హాయ్ అండి, ఎంఆర్ఎల్ వెరైటీస్ అండి. నేను ఈరోజు చూపించే రెసిపీ ఏంటంటే మనకి ఎంతో ఒక డిఫరెంట్ టేస్ట్తో చాలా రుచిగా ఉండే విధంగా చిక్కుడుకాయ ఫ్రై ఏ విధంగా ప్రిపేర్ చేసుకోవాలని నేను చూపిస్తున్నానండి. చాలా ఒక డిఫరెంట్ టేస్ట్తో ఉంటుందండి. ఫ్రై చాలా బాగుంటుంది. మా ఛానల్ మీరు ఇదే ఫస్ట్ టైం అయితే చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. ఒక ఉల్లిపాయ, ఒక 10 పచ్చిమిర్చి, 4 వెల్లుల్లి గబ్బాలు, జీలకర్ర రెడీగా పెట్టుకుని, చిక్కుడుకాయలు ఒక 1/2 కేజీ ఉంటాయండి. ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్టు, పోపు దినుసులు అన్నీ రెడీగా పెట్టుకోవాలండి. తర్వాత వాటర్ పెట్టేసుకుని గ్యాస్ స్టవ్ మీద చిక్కుడుకాయలన్నీ దానిలో వేసి ఉడకబెట్టుకోవాలండి. ఉడకనివ్వాలి. తర్వాత ఉల్లిపాయ, పచ్చిమిర్చి, జీలకర్ర, వెల్లుల్లి గబ్బాలు ఇలా మిక్సీ పట్టుకోవాలి. ఇలా గ్రేవీ కింద మిక్సీ పట్టుకోవాలండి. తర్వాత చిక్కుడుకాయలు ఉడుకుతున్నాయి కదా, తర్వాత మూకుడు పెట్టేసి ఒక 4 స్పూన్లు ఆయిల్ వేసి ఇలా పోపు పెట్టుకోవాలండి. ఫస్ట్ శనగపప్పు, మినపప్పు, ఆవాలు, జీలకర్ర, ఎండుమిర్చి, కొంచెం కొత్తిమీర, కరివేపాకు ఈ విధంగా పోపు పెట్టుకోవాలి. పోపు సిమ్లో వేయించుకోవాలండి. హై ఫ్లేమ్ మీద కాకుండా సిమ్లోనే వేయించుకోవాలి. ఇది మా చెల్లి వాళ్ళ ఇంట్లో ఈ విధంగా చేస్తారండి. చాలా టేస్ట్ బాగుంటుంది ఈ కర్రీ, అందుకే నేను ఈ వీడియో తీస్తున్నాను. తర్వాత ఉల్లిపాయ, పచ్చిమిర్చి, వెల్లుల్లి గబ్బాలు, జీలకర్ర మనం మిక్సీ పట్టాం కదా, ఆ గ్రేవీ ఇందులో వేసేసి కొంచెం అల్లం వెల్లుల్లి పేస్ట్ కూడా ఈ విధంగా వేయాలండి. 1 స్పూను అల్లం వెల్లుల్లి పేస్ట్ ఈ విధంగా వేసి మొత్తం ఆయిల్లో ఫ్రై అవనివ్వాలి. పోపు పెట్టాం కదా, ఉల్లిపాయ పేస్టు, అల్లం వెల్లుల్లి పేస్ట్ కూడా ఈ విధంగా ఫ్రై అవనివ్వాలి బాగా. ఒక 1/2 స్పూన్ పసుపు, టేస్ట్కి సరిపడగా మెత్తన ఉప్పు వేసుకోవాలండి. టేస్ట్కి సరిపడగా మెత్తన ఉప్పు వేసుకుని మొత్తం కలిసేలాగా ఒకసారి కలుపుకుంటే బాగా ఫ్రై దగ్గరికంటే ఫ్రై అవనివ్వాలి. ఈ ఫ్రై రైస్లో కలుస్తుంది, తినడానికి చాలా టేస్ట్గా ఉంటుందండి. చాలా చాలా బాగుంటుంది. ఇలా దగ్గరికి ఫ్రై అయిన తర్వాత మనం ఉడకబెట్టుకుని చిల్లుల గిన్నెలో వాడేసుకున్న చిక్కుడుకాయలు అన్నీ వేసేసుకోవాలి. చిక్కుడుకాయలు ఒక 1/2 కిలో ఉంటాయండి. ఈ విధంగా వేసేసుకుని ఆ గ్రేవీ చిక్కుడుకాయలు కలిసేలాగా కలుపుకుని ఒక 2 నిమిషాలు ఫ్రై అవనిస్తే అంతే, చిక్కుడుకాయ ఫ్రై ఎంతో టేస్టీగా రెడీ అయిపోద్దండి. చక్కగా రైస్లో కలుస్తుంది, తినడానికి చాలా టేస్ట్గా ఉంటుందండి. అందరూ ఇష్టంగా తింటారు, అంత బాగుంటుంది నోటికి. ఈ ఫ్రై చాలా చాలా బాగుంటుందండి. అంతే, చిక్కుడుకాయ ఫ్రై ఎంతో టేస్టీగా రెడీ అయిపోయిందండి. అందరూ ఇష్టపడే విధంగా మా ఛానల్ మరి అందరూ కూడా సబ్స్క్రైబ్ చేయండి.